హలో ఫ్రెండ్స్, ఇది సామ్సంగ్ A12. ఇది కస్టమర్ మనకి కంప్లీట్ డెడ్లో తీసుకొచ్చారు. ఈ మదర్ బోర్డ్ ఏదైతే ఉందో ఆల్రెడీ ఈ 2 చోట్ల ట్రై చేశారు. సిపియూ కింద కూడా ఆల్రెడీ సిపియూ వర్క్ కూడా చేస్తున్నారు. సిపియూ కింద కూడా చాలా ట్రాక్స్ ఫెయిల్ అయిపోయి ఉన్నాయి. సిపియూ కింద ఏమైనా ట్రాక్స్ మిస్ అయినప్పుడు ఆ సిపియూ ఏదైతే వోల్టేజెస్ పాస్ చేయాల్సి ఉందో ఆ వోల్టేజెస్ పాసింగ్ అనేది ఆగిపోతుంది. ఆ వోల్టేజెస్ కనుక అవతల సిగ్నల్ రాకపోతే కనుక ఫోన్ ఆన్ అవ్వదు అనమాట. అంటే ఒక సిపియూ ఒక సిగ్నల్ పంపించాలి, ఈఎంఎంసీ కానీ పవర్ ఐసీ కానీ ఎనేబుల్ సిగ్నల్ పంపించాలి. ఎనేబుల్ సిగ్నల్ పంపించినప్పుడే ఫోన్ ఆన్ అవుతుంది. కానీ ఈ ఎనేబుల్ సిగ్నల్ పంపించాల్సిన లైన్స్ ఏవైతే ఉన్నాయో మొత్తం టోటలీ డ్యామేజ్ అయిపోయినాయి. సో దట్స్ వై ఫోన్ అయితే కనుక కంప్లీట్ డెడ్లోకి వెళ్ళిపోయింది. ఫోన్ అయితే ఆన్ అవ్వట్లేదు. ఆఫ్టర్ ఆ ట్రాక్స్ ఏవైతే మిస్ అయినాయి అవన్నీ మళ్ళీ చేసేసి ఐసీ రీప్లేస్ చేసిన తర్వాత ఫోన్ అయితే కంప్లీట్ ఆన్ అయింది వితౌట్ లాసింగ్ ఎనీ డేటా. మీకు కూడా సామ్సంగ్ ఫోన్స్ కానీ ఏమైనా OnePlus ఫోన్స్ కానీ ఏమైనా డెడ్ అయినా ఆల్రెడీ ట్రై చేసి అవ్వట్లేదు అనిపిస్తుంది తీసుకుంటే మనం 90% చేయడానికి ట్రై చేస్తాం. 10% అనేది మనం చెప్పలేదు. Brought by Third Line Guntur MIT Mobile Integrated Technologies.